ఖాన్ గారి గ్రూప్లో ఇంకొన్ని క్యారెక్టర్స్ ఉన్నాయి, అవేంటో ఈ వీడియోలో తెలుసుకుందాం. ఈమె పేరే షీరా, మన ఖాన్ గారికి రైట్ హ్యాండ్ లెక్క. ఈయన పేరే భైరవుడు, ఈయన పెద్ద పరిశోధకుడు, చాలా మంచివాడు కూడా. ఈయన పేరే బాంధవుడు, మన భైరవుడికి అసిస్టెంట్ ఇతనే. ఈమె పేరే కాల. ఈమె స్పెషాలిటీ ఏంటనేది నెక్స్ట్ వీడియోస్లో మీరే తెలుసుకుంటారులేండి. ఈయన పేరే సిన్నోడు. ఈయన గురించి ఒక వాక్యంలో చెప్పాలంటే, కొన్ని సిట్యువేషన్స్లో మనం చేతిలో ఏం లేదంటే ఏం చేయాలో చెప్పన్నా చిల్లవ్వాలి అనే టైప్లో ఉంటాడండి, కానీ మంచోళ్ళండి. అండ్ వీళ్ళనండి మన ఖాన్ గారి గ్రూప్లో మెయిన్ మెంబర్స్. ఒక అందమైన ప్రపంచం, దానిలో ఉన్న ప్రదేశాలు, ఉండే పాత్రలు, వాటి పరిచయాలు అన్నీ అయిపోయాయి. ఇంకా మిగిలింది కథ చెప్పడం ఒక్కటే. ఆ కథ ఏంటనేది నా నెక్స్ట్ వీడియోస్లో మీకు పరిచయం చేస్తాను. డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు స్టోరీస్ బై సాంబి.